자, 이 캠프의 꽃, 하이라이트, 캠프파이어. 캠프파이어 하기 전에 장작을 우리가 직접 해보는 시간을 가졌으면 좋을 것 같아가지고 준비를 한번 해봤습니다. 네. 자급자족. 네, 자급자족으로. 오! 와! 와! 감 잡았어. 김재수의 눈빛 봐. 와! 미션이다. 진짜 미션이다. 아, 재밌다, 이거. 특전사 입이 그렇습니다. 김여사님 눈빛 번했어, 지금. 끝. 이제 된 것 같습니다. 네, 마지막. 오케이. 충분해. 하나! 맛있는 밥 먹으러. 일단 불 먼저 피워야 돼서 제가 먼저 불 피우고 그리고 이거 세팅 한번 해주십시오. 오케이. 일단 불 먼저 붙이고. 근데 불 뭘로 붙이십니까? 또 요즘에 캠핑하면서 불을 바로 또 붙일 수가 있는 또 꿀템이 있어. 저 이거 처음 봅니다. 이걸 뜯어서 오, 완전 신기합니다. 우와. 왜 안 되지? 뭔가 나무에다 하나 붙여야 될 것 같은데. 근데 불씨가 안 돼 지금. 하다가 안 돼. 어떻게 되다. 우와, 됐다. (500이잖아) 500이면 다 먹습니까, 그냥? 아, 네. 이 정도? 네. 짜게 드십니까? 싱겁게 드십니까? 저는 살짝 짜게. 저 짠 거 좋아해가지고. 아, 라면 진짜 좋아합니다. 저. 몇 개 드십니까, 한 번에? 많이 드시면? 아, 근데 막 많이 안 먹습니다. 그냥 꾸준히 먹는 편? 그렇게 많이 먹는 거 아니야? 라면, 아니, 그러니까 막 한 번에 막 두세 개 이렇게 못 먹고 자주 먹습니다. 빈도수가 되게. 맛있겠다. 소리가 미쳤습니다. 이건 입으로 내는 소리가. 진짜 캠핑 온 것 같아서 너무 좋습니다. 여기서 먹어서 더 맛있는 거겠지 말입니다. 맛있죠? 고기 열심히 구웠어. 네, 맛있습니까? 너무 맛있는데? 맛있어? 오늘 뭔가 김지현 상사님이 준비해준 거 다 하고 먹으니까 맛있는 것 같습니다. 네. 땀 빼고 하니까. 와, 안 맵습니까, 라면? 안 매운데? 결승 누가 올라갔을 것 같습니까?
사실 해병대는 좀 참호 격투나 이렇게 힘쓰는 거, 맞아. 요런 거는 잘했는데 고지 잡는 것 때 사실 해병대가 그렇게 힘 못 네, 썼잖아. 네, 네. 그래서 나는 본인들의 그 전력을 보여주지 못했어, 맞지? 그래서 물음표인 상태니까 오히려 더 어려운 상대일 수도 있어, 해병대가. 잘 몰라서. 그치, 네, 예측이 안 경험을 되니까. 안 해봤으니까. 네. 사실 저는 계속 저희가 본 미션 때 시공칠이랑 같이 이제 대결을 하게 됐는데 계속 졌지 않습니까? 네. 우리가? 저희가 결승에서 이기는 모습을 보여주고 싶기도 했습니다. 마지막. 네, 계속 좋았기 마지막 때문에 사실 결승은 어떤 게 나올지 모르겠지만 거의 종합이 나올 것 같거든? 그래서 뭐 체력은 기본 바탕으로 베이스로 깔고 이제 뭐 전술이나 여러 가지를 봤을 때는 우리가 조금 더 유리하지 않을까. 물론 저희가 지금까지 온 것도 전 정말 잘했다고 생각을 합니다. 유의미한 성과를 얻었다고 생각을 하지만 그냥 결승에서 지면 그냥 6부대 중에 그냥 원오브 댐인데 그 무리 중에 하나보다 온리원이 되고 싶습니다. 너무 좋은 말인 것 같습니다. 딱 우리만 생각하고 딱 임하면 될 것 같아. 우리만 진짜 딱 우리의 팀워크. 누가 오든 그냥 저희만 생각하고 그렇지. 마지막 잘 마무리합시다. 자, 안 되면